ప్రజల్ని చైతన్య
పంచేది మంచి మాట. శ్రోతల్ని ఉర్రూగా చూపించేది మంచి పాట. ప్రజల్ని వర్గాలుగా, వర్ణాలుగా, తెగలుగా, కులాలుగా, మతాలుగా విడగొట్టేది రాజకీయ ఆచరణ విషయాన్ని మనం అర్థం చేసుకొని ఎప్పుడు మనం ఒక్కటిగానే ఉంటాము, దేశానికి బలమవుతామే కానీ బలహీనత ఎప్పుడూ మారు అన్న యొక్క దీక్ష అనేది మనలోని ప్రతి ఒక్కరూ ఈ సందర్భంగా పూనాదర్శన యొక్క ఆవశ్యకత అవసరం ఎంతైనా అభిమాన సోదరు. ఎదురు తిరుగుతాం, బదులిస్తాం. కనుక ఎవరో వస్తారో ఏదో చేస్తారో
mana desa ini kesambandin cina gawurom abimana mana ini, dani mati kerjice perhatian jawab cina, mana bantu khusyika, mana dani adu kerja besi, apa perhatian cina, itu kerja mana perdu, mana bicara cina bilwa yang kerja, ye desa mekina, yendu kaji mekina, ye bintam mekina, jawab ye mekani, pokadara ini tali bumi Bharat ini. Nilupara, ni jati Hindu dorobani ada, kanuka, mana prati mata, mana prati yoga, cerdia prati kriya, mana desa dorobani, yunuman itu desa na urundale kani, mana manja sakya tu, saudara bhavani, prema tu pence na urundale kani, dora ni pence dikai, kuru putta putta dari sabina inga, isandar pangale dikai jas putta, ika abimana saudara, desa abimana. Desa abimana mana ni? Waktu cerita baca ni kan? Adik prakruti anta sahaja mana? Jalagan ke nampuran mana kalwato? Yerapan mana kalwato? Mana putri na nela premi cara ante sahaja mana kalwato? Kalau ke yerapan mana je mana putya? Yer awalin lor ni je mana ke abdu huna? Yer dharani lor ni je mana dharma ni aje ajinca? ये भूमि लोने के मां शांति भद्रता का पाठाली नियंत्रित करना यक्कड़े के मां यदि जाऊँ मैं यक्कड़े के मां बाजे भूतों नारे यक्कड़े के मां पंतरु समाधि है तो नारे आदेशानी मनम देशम दाखिना वेरे देशारे के वेरे जीवनों पारी पसं मानवतु कृषि का माना मानते कष्टपूर्ण तो होना ये शामु देशांति Imam Ghazali rahimahullah garu selalu itu nama apa yang dikatakan? Manusia asal dam, anibatnya karena Allah. Desa mandiyo kapal desa mulu beri, jiwono kapal di bawah semata kerja perlu tuhna. Nirantara macam manusu, desa mulu itu nak kaya kan lagu tu. Yang punya sampah di situ awal, yang punya apa ni pun tahu tu ni, yang punya aku tiri kat tu tu ni, yang punya ni nak desa beri tu awal. Anna, ini akar sebenarnya alamnya itu. कलका भारतीय का देवी वका आत्मा आत्मा की रूप मंडल हूँ आत्मा की वेश मंडल रूप मंडल है तू वेश मंडल आ आत्मा मनंदर लोग लोगों ने आ आत्मा को मनंदे से बट्टा तो गुप्ती चार में को वड़ा मनंद बट्टे को ने बट्टा तो गुप्ती चार में को वड़ा मनंद यंतु को ने बुट्टा तो दानी व्यक्तिकार तो कोवरा अभिवेक का मौत तुम देगा नहीं विवेक का जनता मात्रा में अल्पित हो ताकि मन का सांप्रदायिक व्यवहार मतालु व्यवहार वर्गालु व्यवहार प्रांतालु व्यवहार ऐसे भारतीय अनेक का आत्मा ये देते हों तो अज मनंदर नहीं वक्कटिका चीज तो नहीं कंका भिन्नत तो हो ये कथम ये आत्मा द्वारे साध्यम आ आत्मा को निंदा पाल चीज से प्रयत्न मने दी गहन ये मन के विषय नहीं सभी ने अंग आप यहाँ दर्शन में लुटे जिस मुट्ठा एक अभिमान सो देता मूल विषय प्रेम चारा मंच उन्होंने मन चप्पल बना अभिमान चारा मंच चप्पल बना प्रेम को पाटू उन्माद मने दी चेनी ना दुराभिमान मने दी चेनी ना ये जरूर तुम्हें प्रेमों मारा हो अंते मनचिते से प्रेमा किरुचे अलागे अभिमान अभिमान भाषा विषय में उठाने में तपुरे प्रांत विषय में उठाने में तपुरे जाति विषय में उठाने में तपुरे देश विषय में उठाने में तपुरे ऐसे दुराभिमान ये देते हो नेने कोपा नावारे कोपा नावतमे कोपा नामतमे कोपा मानव मंची ने कहा था मानम वक्रेला बेरे की जगह ऊपर ऊपर किसी ने कहे थे आवश्यकता पूरा यंत्रों का तिनाड़ बना विकटिन ची मरनीं ची उनका प्रमाण पूरा बोलते हो इला प्रेमों मानम होना मतदुरा भी मानम होना भाषा दुरा भी मानम होना प्रांत दुरा भी मानम होना अरे समाज मरनानी दारी की सुन्दरी आने का विषय � आवश्यकता है लेना मुझे अभिमान तो
ఈ సందర్భంగా అల్హమ్దులిల్లాహ్ కువైట్లో ఉన్న మనం అందరూ సంపాదించే వాడే కాస్త కొడుతూ కొన్ని రాళ్ళు వెలిగించుకుంటూ ఉంటారు. అల్హమ్దులిల్లాహ్ దేశం కోసం ఏదో ఒకటి ఖచ్చితంగా వేలు చేస్తూనే ఉంటారు. ఇక్కడ ఈ యొక్క సభలో మనం కూర్చొని ఉన్నాం. ఇక్కడ కూర్చొని గుర్తు చేసుకోవాల్సిన వ్యక్తులు ఇద్దరు. ఆ ఇద్దరు ఎవరు అంటే ఒకరు జవాన్, సరిహద్దుల్లో రాత్రనక పగలనక ఎండనక వాననక ఎముకలు తినేసే చలిలో కూడా పరిశ్రమిస్తూ పరివారానికి దూరంగా, సుఖానికి దూరంగా, ఆనందానికి దూరంగా వారు అహోరాత్రులు అహర్నిశలు పరిశ్రమిస్తున్నారు. కాబట్టి మనం మన ఇంట్లో మన పిల్లలు మన ఇంట్లో గుండెల మీద చెయ్యి వేసుకుని హాయిగా నిద్రపోతున్నాం. జై జవాన్ అని వారందరికీ మనం సెల్యూట్ చేయాల్సిన సందర్భం ఇది. వారిని ఎప్పుడు మనం మరచిపోకూడదు. మనం సురక్షితంగా ఉన్నాము అంటే పోలీస్ శాఖ, ఇతర శాఖలు ఖచ్చితంగా వాటి పాత్ర ఉంది. అయితే జై జవాన్ అన్నాక ఆ జవాన్ తన ప్రాణాన్ని గుణపాయంగా పటంగా పెట్టి మనందరి ప్రాణాలకు రక్షణ కల్పిస్తున్నాడు కనుక వారిని ఎప్పుడు మనం విస్మరించకూడదు. ఈ సందర్భంలో ఖచ్చితంగా మనం గుర్తు చేసుకోవాలి. ఇది తొలి విషయం. రెండో విషయం ఏంటంటే జై కిసాన్. ఎలాగైతే ఆయన అతను మన యొక్క దేశ రక్షణ కోసం, దేహ రక్షణ కోసం పాటుపడుతున్నాడు కదా, అలాగే ఒక కిసాన్ దేశాభివృద్ధి కోసం దేశ ప్రజలకు కావాల్సిన ఆహారాన్ని అందించడానికి అతను దివారాత్రులు కష్టపడుతున్నాడు. నిజంగా చెప్పాలంటే ఎంత గొప్ప ఆత్మాభిమాని అంటే కష్టంలో ఉన్నాను అని పురుగుల మందు తాగి తానే చచ్చిపోతున్నాడు కానీ ఎవరి ప్రాణం తీయలేదు. కనుక అతనికి కూడా, కిసాన్ రైతుకి కూడా మనం చేతులెత్తి సలాం చేయాల్సిన సందర్భం. కనుక ఈ ఇద్దరిని ఖచ్చితంగా మనం గుర్తు చేసుకోవాలి. ఎందుకంటే గాంధీ గారు కూడా అన్నారు, పల్లెలు ప్రగతికి పట్టుకొమ్మలు అన్నారు. ఆ పల్లెల్నే పచ్చదనంలో నింపేవాడు ఎవరు? రైతు. కాబట్టి రైతే రాజు అయ్యే దినాలు రావాలి, అతను బాగుపడే రోజులు రావాలి అని ఈ సందర్భంగా నేను మీ అందరితో విన్నవించుకుంటాను. ఇక అభిమాన సోదరుల చివరి యొక్క అంశాన్ని నేను ముందర పెట్టదలిచాను. అదేమిటంటే మనమంతా భారతీయులం, మనమందరం ఒకే సమాజానికి చెందినవారు. ఆ సమాజాన్ని ఒక నౌకగా తీసుకుంటే ఆ నౌకను మనం రెండు అంతస్తులు గలదిగా భావించుకుంటే పై అంతస్తు వారు ఉన్నారు, కింది అంతస్తు వారు ఉన్నారు. కింది అంతస్తు వారు అవసరం ఉన్నప్పుడు పైకి అని నీళ్లు తీసుకొస్తున్నారు. అయితే పై అంతస్తు వాళ్ళు ముందు ముందు అయితే ఏమి అనలేదు కానీ తర్వాత తర్వాత ఇబ్బంది పడ్డం మొదలెట్టారు. వాళ్ళ ఇబ్బందిని చూసి కింద వన్న వారు ఏమనుకుంటారంటే మాటి మాటికి మేము వెళ్ళడం ఎందుకు, ఒక మాట పడ్డం ఎందుకు, వాళ్ళని ఇబ్బంది పెట్టడం ఎందుకు, ఎలాగో మేము నీళ్ళకి దగ్గరగానే ఉన్నాము కదా అని కింద వాళ్ళు ఒక రంధ్రం వేసుకుంటున్నారు. వారితో చర్చించి ఆ సమస్యను పరిష్కరించే ప్రయత్నం మీరు చేయలేదు, కింద ఉన్నారు. పైన ఉన్న వాళ్ళే మీరు రంధ్రం వేసుకున్నారు, తర్వాత ఏ యొక్క పరిణామాలు చోటు చేసుకుంటాయని ఆలోచించకుండా వచ్చి వాళ్ళు సంజాయిషి చెప్పే ప్రయత్నం కూడా చేయలేదు. సంబంధాలు లేవు. వీరు రంధ్రమైతే వేసేసారు వారి అవసరాలు, వారి సాధన నిమిషం. మరి ఆ పడవలో నీళ్లు కనుక నిండితే, ఆ పడవే కనుక మునిగితే కేవలం కింద ఉన్న వారు మాత్రమే మునుగుతారా? లేదంటే యావన్నది మునుగుతారు, అందరూ మునుగుతారు. కాబట్టి నది సముద్రంలో పడవ వంటిది మన ఉపమానం. ఈ పడవను గాలికి వదిలేద్దామా లేదంటే అందరూ సమిష్టిగా కృషి చేసి గమ్యం వైపునకు తీసుకెళ్లి జయవంతం అవుదామా అనేది భారతీయులమైనా మనందరి చేతిలో ఉందన్న విషయాన్ని సవినయంగా మీ అందరికీ నేను విన్నవించుకుంటున్నాను. అభిమాన మిత్రులారా, ఇక్కడ నేను ఒక చక్కటి మాట మీ అందరి ముందర పెట్టదలిచాను. అదేమిటంటే మంచిని కోరుకునే మనం ఎంతలా ఉద్యమించాలి అంటే ప్రతి హృదయం జ్యోతిర్మయం అవ్వాలి, ప్రతి వదనం సౌహార్ద ప్రతిబింబం
ప్రతిబింబంగా వెలగాలి. ప్రతి మనసులో మమతల మల్లెలు పూయాలి. ఆత్మ బలం అనేది ఉబాడింపాలి. అప్పుడు మనం విశ్వ విజేత అన్నక జెండాను ఎగురవేయాలి. భారతీయుల వలె సగర్వంగా మనం చాలి. మనం చేపట్టబోయే ఈ చిరు ప్రయత్నంలో సవినయంగా మీ అందరితో తెలుసుకుంటున్నాం. మేము మనం చేపట్టబోయే ఈ యొక్క చిరు యజ్ఞం అనండి, చిరు ప్రయత్నం అనండి, ఈ చిరు ప్రయత్నంలో ద్వేషం మొలచిన బాధల ప్రేమ వల్లి విరిగి విరిగాలి. కక్షలు కార్పణ్యాలు పెరిగిన చోట కారుణ్యం కురులు విప్పాలి. దుర్మార్గం దౌర్జన్యం పెచ్చరిల్లిన చోటల స్వేచ్ఛాపు ఎలముయ్యాలి. వర్గం వర్ణం కులం గోత్రం మతం ప్రాంతం భాష అన్న దురభిమానాలు బయలుదేరాలి. వైషమ్యాలు వైమనస్యాలు అనగా బర్బరత్వం తగ్గాలి. మృగత్వం మెడలు పంచాలి. శాంతి తండ్రి నినదించాలి. దానవత్వం దమన నీతి చరమ సంధ్యలో తుది శాస్త్ర విధాలి. సాత్వికత సౌమ్యత ముగ్గులు తొడగాలి. అలా మనము మనమందరం కనుక కలిసి కట్టుగా కృషి చేసినట్లయితే, కలిసి కట్టుగా దేశ అభివృద్ధి కోసం మనం ప్రయత్నం చేసినట్లయితే, ఎన్ని ప్రతికూల పరిస్థితులు ఉన్నా, ఎంత ప్రతికూల వాతావరణం ఉన్నా, భారతీయతలోనే ఉన్న గొప్పతనం ఏమిటంటే తరాల తరబడి యుగాల తరబడి వైమనస్యాన్ని పూర్తిగా అంతమొందించి, వైషమ్యాలను పూర్తిగా తొలగించి సోమనస్యానికి నేల అయింది. సోమనస్యానికి అది సారవంతమైన భూమి అన్న విషయాన్ని మనం రుజువు చేయాల్సిన అవసరమైతే లేదు. కానీ అయితే అందులో మన పాత్ర ఉండడం మాత్రం ఖచ్చితంగా మనం ఆలోచించాల్సిన విషయం అన్న విషయాన్ని సవినయంగా మీ అందరికీ నేను తెలియజేసుకుంటాను. అభిమాన శోధత ఇన్ని మనం మాటలు మాట్లాడుతున్నాం. చివరిగా ఒక మాటతో నా మాటను పూర్తి చేస్తున్నాను. ఈ సందర్భంగా గురజాడ వారిని గుర్తు చేసుకుంటూ మనం ఉండాలి. ఎందుకు నేను గురజాడ వారిని గుర్తు చేసుకుంటున్నానంటే, దేశం అంటే మట్టి కాదు, దేశం అంటే మనుషులు అని చెప్పిన మహానుభావం. ఎంత సుదూర ఆలోచన అనేది మనం అసలు ఊహించాలి. రెండవది, దేశమును ప్రేమించమన్నా మంచి అన్నది తెలుసుకుంటాం. ఈ సందర్భంగా ఆయన చెప్పుకున్నాం. అలాగే చెట్టా పట్టా పట్టుకొని దేశస్థులంతా నడవలను, జాతులు మతములని వారు కలిసి మెలగాలి అన్న సందేశాన్ని కూడా గురజాడ వారు చాలా చక్కగా మనకు ఇచ్చారు. మరి నేను తెలుగు వారిగా ఆయన గౌరవిస్తున్నాను, గర్వపడుతున్నాను. కేవలం ఇది మాత్రమే కాదు, ఈ సందర్భంలో మరొక మాట కూడా మీ అందరికీ చెప్పదలుచు. అదేమిటంటే, జై హింద్ అన్న నినాదాన్ని ప్రతిపాదించిన వ్యక్తి కూడా తెలుగుడు హైదరాబాద్. అలాగే మన త్రివర్ణ పతాకాన్ని రూపొందించడంలో పింగళి వెంకయ్య గారు ఎంత పాత్ర అయితే పోషించారో, మన తెలుగు యొక్క నాటికి చెందిన ఒక మహిళా మూర్తి కూడా అంతే పాత్ర విధంలో పోషించడం అనేది జరిగింది. కనుక తెలుగు వారంగా మన నిజంగా ఈ రెండు విషయాల విషయమై గర్వించాల్సిన విషయం కాబట్టి, ఒక తెలుగు వాడిగా నేను గర్వించడమే కాకుండా తెలుగు వారంగా మనం ఎక్కడ ఉన్నా దేశం తల ఎత్తుకునేలా మనం చేస్తామే, కానీ ఎప్పుడు తల దించే స్థితి అనేది తీసుకురాను అన్న యొక్క గట్టి నమ్మకంతో నా యొక్క మాట నేను పూర్తి చేస్తున్నాను. ఇంతసేపు శ్రద్ధగా